캐릭터 소개 티니핑이 나타나 문제가 생기면 마법의 컴팩트 티니아 토잉을 사용해 프린세스로 변신해요. 롱이, 이모션 왕국의 공주, vs. 하모니 타운의 초등학생 매사에 덤번거리기도 하지만 햇살같이 밝은 미소를 지닌 예쁜 소녀이자 이모션 왕국의 당차고 밝은 공주님 실수로 지구에 풀어놓은 티니핑들을 캐치한 뒤 차기 여왕으로서 능력을 갖추는 것이 목표 현재는 사촌언니의 가게, 하트로즈의 일을 돕고 있어요. 왕실의 보좌관인 로열 티니핑 로열 티니핑은 일반 티니핑과 다르게 로미가 프린세스로 변신하는 것을 돕고 사건도 함께 해결해요. 바로핑, 아침입니다 바로, 상징 구름, 소품책, 마법 올바른 문법, 성실한 올바름의 티니핑 지나치게 바르고 성실한 요정, 모두에게 존댓말을 하지만 예외적으로 불쑥 한 번씩 반말을 하기도 아자핑, 할수있드아 아자, 상징, 별, 소품, 카메라, 마법 용기의 플래시, 열혈 스타일의 용기의 티니핑 생각보다 몸이 먼저 움직이는 다혈질 요정, 불가능은 없고 하면 된다고 생각해요. 하추핑, 내 사랑을 듬뿍듬뿍 줄게추, 상징, 하트, 소품, 손거울, 마법, 사랑의 빛, 애교가 넘치는 사랑의 티니핑 언제나 친구들을 도와주고 싶어하는 사랑둥이 요정이에요. 차차핑, 괜찮아, 잘 될 거야, 힘내자. 차차, 상징, 네이플로거, 소품, 물뿌리게, 마법 희망의 물줄기, 너그럽고 낙관적인 희망의 티니핑, 모든 것을 낙관적으로 생각하며 어려움 속에서도 언제나 친구들을 격려하는 상냥한 요정. 나라핑, 이럴 땐 노래를 불러야겠어, 나랑. 상징, 음표, 소품, 마이크, 마법, 즐거운 댄스, 항상 발랄한 즐거움의 티니핑, 노래하는 것을 너무 좋아하지만 타고난 음치에 박치래요. 소동을 일으키고 다니는 일반 티니핑 일반 티니핑들은 각자 지니고 있는 소품을 이용하여 팅클 퍼프를 발산시키는 마법을 부려 상대방의 마음과 성격을 바꾸어 하모니타운에 소동을 일으켜요. 부쿠핑, 자꾸 쳐다보면 부쿠부쿠, 수줍음에 얼굴 빨개지는 부끄러움의 티니핑, 당근 쿠션을 휘두르면 물건을 마음대로 움직일 수 있어요. 이목이 집중되면 얼굴이 빨개지고 낮을 많이 가리는 탓의 숨바꼭질을 좋아해요. 찬아핑, 아 그거 꼭 해야해, 귀찮아 찬아, 뭐든지 귀찮아하는 귀찮음의 티니핑, 커다란 베개를 들고 다니면서 의욕을 상실시키고 행동이 느려지게 만들어요. 이것도 귀찮아, 저것도 귀찮아 귀찮아, 제발 날 건드리지 말아주세요. 다조핑, 다져 다 내꺼야 다조 다조, 예쁜 건 내꺼, 욕심의 티니핑, 바구니 안에는 필요한 모든 것이 다 있고 필요할 때마다 꺼내 쓸 수 있어요. 반짝이고 예쁜 걸 보면 갖고 싶은 마음과 욕심이 가득하지만 곧 실증을 내고 말아요. 반의핑, 첫눈에 반했다고 봤네? 첫눈에 반해버려. 반함의 티니핑, 큐피드의 활과 화살을 쏘아 처음 본 것에 흠뻑 사랑에 빠져 꼼짝 못하게 만들어요. 보는 건 다 예뻤다가 뒤돌아서면 실증을 내는 호들갑쟁이지만 불평하고 싸우는 것보단 밝고 긍정적인 것을 좋아해요. 키키키, 키키키 야고로지 롱, 장난기 가득한 개구진 마음의 티니핑, 막대사탕으로 잠시동안 상대방을 장난꾸러기로 만들어요. 산만하고 요란스럽지만 왠지 미워할 수 없는 귀염둥이랍니다. 아무리 짓궂은 장난을 치더라도 미워하지 말아요. 화나핑, 어우 정말 화나, 내가 화낭 안 화나, 화나는 것이 화가 나는 분노의 티니핑, 부채로 바람을 일으켜 화를 나게 하고 화를 가라앉히게 하기도 해요. 화를 냈다가도 화나는 것이 화가 나는 귀여운 버럭쟁이, 띠용핑, 재밌는 걸 상상해봤띠용, 내가 원하는 생각대로, 상상의 티니핑, 마술사 모자와 마술봉으로 상대방에게 허상을 보이게 해서 자신의 모습을 다르게 보이도록 만들어요. 재미있고 개구진 엉뚱한 상상력으로 만드는 환상적인 시간. 아잉핑, 아잉아잉이니, 아잉, 아잉 사랑스러운 애교의 티니핑. 리본봉을 흔들어 잠시동안 심각할 정도의 애교쟁이로 만들어요. 애교 가득한 귀여운 말투에 엉뚱하고 발랄한 애교쟁이. 구투핑, 승부다, 투투, 승부를 가려야 직성이 풀려 승부욕의 티니핑. 빗발을 휘둘러 사람들의 마음에 승부욕이 불타오르게 해요. 반면 자신의 마음은 차갑게 감출 수 있는 능력이 있어 컴팩트에 감지되기 힘들대요. 무셉핑, 노노노노노노노노랐지, 아 무셉, 남을 무섭게 만들고 겁을 주는 두려움의 티니핑. 손전등으로 사물을 비추면 바라보는 대상이 무서워하는 어떤 것으로 바뀌어 보이지만 그 효과는 순식간에 사라진답니다. 상대방을 놀래키고 무섭게 만드는 걸 좋아하지만 사실은 대범한 척하는 겁쟁이에요. 주룩팀, 그치만 너무 슬퍼지는 걸. 주룩, 주룩주룩 눈물의 슬픔의 티니핑. 나뭇잎 우산을 사용해 날아갈 수 있어요. 창밖을 바라보며 눈물을 글썽이는 온순하지만 소심한 성격이에요. 비 오는 날 나뭇잎 우산을 들고 벤치에 앉아있는 누군가를 발견한다면 그건 바로 주룩핑일 거예요. 투투핑, 내 앞에서 잘난 척하지 말라고. 내가 너보다 훨씬 낫거든. 질투의 티니핑, 아이섀도우를 브러쉬에 찍어 멀리 떨어져 있는 누군가에게 낙서를 할 수 있어요. 자신보다 예쁘고 귀여운 것을 질투하는 도도한 새 침대기예요. 더벌핑, 내가 말이지 오늘 정말 신기한 걸 봤는데 말이지 더벌더벌. 숨김없이 떠벌떠벌 얘기하게 만드는 수다의 티니핑. 확정기에서 나오는 음파로 하려던 말이 아닌 진짜 속마음, 비밀 등 다른 말을 내뱉게 만들어요. 막자지껄 수다스럽고 촐싹맞은 성격으로 남의 비밀을 마구마구 떠벌려요. 깜빡, 틴. 어, 내가. 응, 깜빡. 뭐 하려고 했더라. 깜빡깜빡 잊어버리는 만각의 티니핑. 지우개로 물건을 지우면 순간적으로 사라졌다 나타나게 해요. 건망증이 심해 덤벙덤벙 느릿한 깜빡댕이지만 여유와 느긋함이 매력이에요. 착해, 틴. 참 잘했어 그렇게 하면 돼? 양보와 배려로 착한 마음에 티니핑. 참 잘했어요 도장을 사용해 배려하고 양보하게 만들어요. 착한 일을 한 아이에게 도장을 찍어주면 자국이 빛과 함께 사라진 후 그날은 왠지 기분 좋은 일이 일어나요. 나르, 틴. 어쩜 맨날 이뻐, 나르나르, 자신을 너무 사랑하게 만드는 나르시즘의 티니핑. 립스틱으로 동그란 원을 그리면 동그란 송거울이 나타나는데 그 송거울을 본 사람은 자신을 너무나도 사랑하도록 만들어버려요. 그리고 그 거울을 통해 공간이동도 할 수 있고요. 자기애가 넘쳐 외모관리하는 게 취미래요. 싫어, 틴. 그런 건 싫어, 싫어, 싫어. 뭐든 처음부터 경계하며 싫어하는 거절의 티니핑. 팻말이 방패 역할을 해서 접근을 막기 때문에 아무리 다가가려 해도 싫어핑에게 다가가지 못해요. 비없고 까칠한 말투로 예민을 떨며 상대방의 말에 반대를 하며 모든 걸 경계하고 의심부터 해요. 따라, 틴. 날 따라해봐. 요렇게 따라. 흉내 내기의 달인. 따라하고 싶은 마음에 티니핑. 망원경으로 상대방이 자신을 따라하게 만들어요. 흉내를 잘 내기 위해 관찰하는 숙성이 있어요. 숙세같이 까불대는 스타일로 상대방의 말투를 따라하며 약올리기를 좋아해요.